レルヤ。スクリーンに映っている植えることと水を注ぐ宣言をします。背中を離します。大声でアーメンを宣言します。手を挙げ捧げる賛美をします。両手上げ切に叫ぶ祈りをします。聖書通読をします。霊性のある賛美をします。十字架で死に生まれ変わります。教会と生徒に使います。すべてのことに感謝します。体と心と物質の献身をします。福音電波と伝道をします。命をかけて捧げる礼拝にします。信仰によって立ち上がります。信仰によって前進します。恐れずにただ御言葉を信じます。行動を持って実践します。倒れてももう一度立ち上がります。与えられるまで求めます。見つかるまで探します。門が開かれるまで叩きます。アメン。救い主イエス様だけを褒めたたえます。正しだけを求めてゆきます。救い主は救い主は我がため与えますり命を信仰愛を薄き我に何を捧げるべきか。いじゃにありて我がため取り出したも主イエスよ。ならせたまえ十字架取りて主に従う我が身と悩めるもの慰め倒れし者助けて膝の前
にはことを尽くすに主の力主の血は日ごと我を助けるくしく力なり力ある主イエスの血受けよう受けよう力ある主イエスの血受けよう今受けよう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 主は私を癒すお方三翼の陰で覆い流された血潮その打ち傷で全ての痛み消え去るもう一度主は私を癒すお方三翼の陰で覆い流された血潮その打ち傷で全ての痛み消え去る主の血潮に命がある主の血潮に癒しがある今見前に全て委ねて主の癒し受け取ろう一度告白します主は私を癒すお方三翼の陰で覆い流された血潮その打ち傷で全ての痛み消え去る主の血潮に命がある主の血潮に癒しがある今見前に全て委ねて主の癒し受け取ろう主の血潮に命がある主の血潮に癒しがある今見前に全て委ねて主の癒し受け取ろう癒し主イエス様の国に感謝を捧げます。私を救われる神様の恵みに感謝します。天国に希望を置き信仰により進みます。天国は
見つけた人喜び家に帰りすべてのもの売り払いその畑を買うのです天国はまるで畑の中に隠された誰も知らない天国はまるで畑の中に隠された誰も知らない宝石さ宝石見つけた人宝石見つけた人喜び家に帰りすべてのもの売り払いその畑を買うのです信仰により天国はまるで畑の中に隠された誰も知らないもの天国はまるで畑の中に隠された誰も知らない宝石さ信仰と喜びを持って宝石見つけた人喜び家に帰りすべてのもの売り払いその畑を買うのです感謝で天国はまるで畑の中に隠された誰も知らないもの天国はまるで畑の中に隠された誰も知らない宝石さ天と共に賛美しよう天と共に賛美しよう声合わせて賛美しよう力ある主は永遠の神もう一度天と共に賛美しよう天と共に賛美しよう声合わせて賛美しよう力ある主は永遠の神満たせこの世界に永遠に輝く主の救い天の喜びが泉のように私のうちにあふれ流れる私は歌う永遠の賛美この喜び誰にも止められない感謝と信仰により天と共に賛美しよう声合わせて賛美しよう力ある主は永遠の神もう一度天と共に賛美しよう声合わせて賛美しよう力ある主は永遠の神満たせこの世界に永遠に輝く主の救い天の喜びが泉のように私のうちに
たを喜び主の救いを感謝します。素晴らしい主の恵みに感謝します。ハレルヤ。主イエス神の愛十字架に命捨てた主イエス神の子羊永遠の許し与える今受け取りますあなたの愛とあなたの許し今受け取ります永遠の救いと癒し命にあふれ祈るすべてを捧げます主よすべてを捧げます主よ感謝して主イエス神の愛十字架に命捨てた主イエス神の子羊永遠の許し与える今受け取りますあなたの愛とあなたの許し今受け取ります永遠の
신앙 고백 드리겠습니다. 信仰の告白をします。我は天地の救い主、全能の父なる神を信ず。我はその一人子、我らの主イエス・キリストを信ず。主は聖霊によりて宿り、乙女マリアより生まれ、ポンテオ・ピラトのもとに苦しみを受け、十字架につけられ、死にて葬られ、黄泉に下り、三日目に死人のうちよりよみがえり、天に昇り、全能の父なる神の右に座したまえり、賢より来たりて、生ける者と死にたる者と裁きたまわん。我は聖霊を信ず、聖なる行動の教会、生徒の交わり、罪の許し、体のよみがえり、とこしえの命を信ず。アーメン。 자리에 앉아주시기 바랍니다. ご着席ください。恵み深い天の父なる神様、いつも私たちを守り導いてくださる主の皆を賛美いたします。変わることのない愛を持って私たちを日々導いてくださる恵みに感謝いたします。今日も私たちをこの礼拝の場に呼んでくださり、主の御前に集い礼拝を捧げることのできる恵みに感謝いたします。どうかこの礼拝が霊と誠によって主に喜ばれる礼拝になりますよう導いてください。この1週間を振り返るとき、信仰を守れなかったことや、また自分の思いや考えのまま歩んでしまったことを悔い改めます。イエス・キリストの尊い血潮によって私たちの罪を清め、洗い清めてください。そして私たちが主に似たものとしてこの世で主の御心にかなう歩みができますように主を助けてください。アガペ教会に与えてくださった賛美によるメディア選挙のビジョンのために祈ります。すべてが主の御手と主の御心のままに実現されますように祈っていきますので、神様がどうか働いてください。この日本の地に賛美を通してリバイバルが起こることを祈ります。聖霊様が豊かに働いてくださり、この地に主の栄光を表してください。そして私たち一人一人を聖霊で満たし備えてください。担任牧先生を主が覚えてください。この日本選挙のために主の御手の中で豊かに用いてください。主の働きを全うすることができますように健康を守ってください。そして聖霊の力で満たしてください。今日メッセージを取り継いでくださるノー・ジョンイン伝道師先生を聖霊様が強く捉えてください。主からのメッセージを大胆に語ることができますように聖霊様は共にいてください。また御言葉を心から受け止めることができますように私たちの心に触れてください。インターネットを通して礼拝を捧げる人々の上にも同じ恵みが注がれることを願います。すべてを主に委ねて感謝していきます。イエス様の皆によってお祈りいたします。주일 일부 예배를 통해 주시는 하나님 말씀 함께 보시겠습니다. 手術一部礼拝にくださる御言葉を一緒に見たいと思います。 마가복음 5장 27절에서 28절 말씀입니다. マルコの福音書5章27節から28節です。 다 같이 봉독하시겠습니다. ご一緒に朗読しましょう。彼女はイエスのことを聞き、群衆と共にやってきて、後ろからイエスの衣に触れた。あの方の衣にでも触れれば私は救われると思っていたからである。 아멘. 오늘 이 본 말씀을 통해 믿음의 언어는 행동입니다. 라는 제목으로 노종인 전도사님 말씀 전해 주시겠습니다. 今日の本文の御言葉を持ちまして、信仰の言葉は行動ですというタイトルを持って恵みを分かち合いたいと思います。 할렐루야. アーメン。 저는 결혼을 안 해서 잘 모르는데요. 私は結婚していないからよく分かりませんけど、 결혼한 사람들은 시댁 식구가 미워서 시금치도 먹지 않는다고 하더라고요. 結婚している人は実家の夫の家族が嫌いだから実家の血の字も嫌いだというそうです。 한 며느리가 이런 고충을 이야기했어요. ある嫁さんがこういう不満を言いました。 시어머니가 적어도 2, 3일에 한 번씩은 꼭 안부 전화를 하라고 하신다는 거예요. 義理のお母さんが嫁さんに2、3日に
必ず電話してと言うんだそうです。 그런데 자신은 이렇게 꼭 용건이 없으면 전화를 하는 스타일도 아니고 でも自分が別に言いたいことがなければ電話をかけるタイプでもないし、 주로 이렇게 문자로 연락을 주고받기 때문에 이런 말이 자신에게 너무나도 스트레스로 다가온다는 거예요. 負担メールしか連絡しないタイプなので、そういうお母さんの言葉にストレスを感じていると言いました。 사실 전화를 거는 그 행동 자체가 어려운 것은 아니죠. 実際に電話をかけるその行動そのものが難しいことではないんですね。 시어머니의 이 관계 때문에 그 전화를 건다는 것이 힘듦으로 다가오는 것일 거예요. 義理のお母さんとの関係が難しいから電話をかけるというそれがしんどく感じるだけなんですね。 그때 전문가가 이렇게 이야기를 했어요. しかし専門のカウンセラーがこういうことを言いました。 영혼에 언어라는 것이 있는데 그것이 바로 행동입니다. 魂の言葉と呼ばれるものがあります。それは行動であると言ったそうです。 이게 무슨 말이냐면 예를 들면 조금 힘들겠지만 시어머니에게 전화를 하는 것이에요. どういう意味かと言いますと、義理のお母さんにちょっとやりづらいかもしれませんけれども、それでも電話をすることなんです。 습관이 안 돼서 어색하지만 그래도 전화를 하는 것이에요. 慣れてないから気持ち悪いかもしれませんけれども、それでも電話をかけることだということなんです。 왜냐하면 이 언어만이 시어머니가 알아들을 수 있는 언어이기 とい 때문이죠. うのはそのような行動による言葉こそがその義理のお母さんに理解できる言葉だからということなんです。 전화를 자주 한다거나 또 맛있는 음식을 챙겨 드린다거나 よく電話をしたり、美味しいものを持って行ったり、 어머니와 소통할 수 있는 것은 이런 행위를 통한 언어밖에 없기 때문이라는 것입니다. お母さんとコミュニケーションが取れるのはこういった行動によるものだけだということなんです。 결국 시어머니와의 관계를 풀어갈 수 있는 키는 안부 전화 몇 번이 아니라요. 結局義理のお母さんとの関係をうまくいくためには何回の挨拶の電話ではなく 행동이라는 언어를 통해서입니다라고 이야기를 했습니다. 行動という言葉を通してですよということでした。 영혼의 언어는 행동이다. 이 이야기를 듣는데요. 魂の言葉は行動であるというこの言葉を聞いて、 이 말씀이 저는 믿음의 언어는 행동이다라는 말로 들렸습니다. その言葉が私には信仰の言葉は行動だという言葉として伝わってきたんです。 나의 그런 어떤 행동이 예수님께는 믿음의 언어로 받아들여지기 때문이에요. 私の何らかの行動はイエス様にとっては信仰の言葉として受け取られるからなんですね。 오늘 이 시간은 믿음의 언어인 행동을 통해서 하나님께서 어떻게 역사하시는지를 함께 나누기를 원합니다. 今日この時間は信仰の言葉である行動を通して神様がどのように働かれるのか、それを一緒に分かち合いたいと思います。 자, 믿음의 언어인 행동을 통해서 하나님께서 어떻게 역사하시는가 첫 번째입니다. それでは信仰の言葉である行動を通して神様はどのように働かれるのか、一番目です。 바로 문제 해결의 역사입니다. それは問題解決の働きです。 오늘 본문에 등장하는 이 혈루병 여인이 바로 그 주인공인데요. 今日の本文に出る長地の女性がまさにその主人公です。 이 혈루증이라는 것은 지속적으로 해서 자궁에 출혈을 하는 것이에요. この長地とは子宮内で出血し続けるこのような病気なんですね。 이렇게 계속 출혈을 하다 보니까 이 피가 모지르고 또 빈혈로 어지러워요. 毎血出血しているから血が足りなかったでしょう。それで貧血によってめまいを起こします。 그리고 얼굴도 푸석푸석하고 창백했을 거예요. そして顔とかの肌がザラザラにしていたに違いありません。 그리고 게다가 12년이라는 그 긴 시간 동안 누군가 내 병을 알아채지 않을까 항상 조바심을 낳고요. そして12年間という長い間、自分の病気がバレるんじゃないかといつも緊張の中にいたと思います。 이렇게 두려움과 긴장감 속에서 계속 살아왔을 거예요. 緊張や恐れの中でずっと暮らしてきたでしょ 이렇게 힘들게 겨우겨우 살아가는데 예수님이 소문을 듣게 되죠. う。このような辛い思いの中で暮らしている間、ある日イエス様の噂を聞くことになります。 예수님이란 분이 맹인의 눈을 뜨고 앉은 뱅기를 일으키는 아주 놀라운 치유를 일어난다는 거예요. イエス様との方は目の見えない人の目を開けることができ、そして歩けない人が歩けるようにする奇跡を起こす方だという噂を聞いたわけです。 그 소문을 듣고 이 여인이 이렇게 생각을 해요. そしてこの長地の女性はこう思ったんですね。 본문 28절을 보니까 이는 내가
그의 옷에만 손을 대어도 구원을 받으리라 생각하밀러라. 本文の28節を見ると、あの方の衣にでも触れれば私は救われると思っていたからである。 여기서 생각하밀러라라는 이 단어 헬라의 원문은요, 바로 이 반복적인 행위를 나타내는 동사라고 합니다. ここでと思っていたからであるという言葉はギリシャ語で繰り返しの動作を表す言葉だそうです。 그러니까 이 여인은 그저 한 번, 두 번 그렇게 생각하고 끝난 것이 아니라요. ですからこの女性は1回2回考えただけではないんですね。 계속해서 마음속으로 생각이 나고 계속해서 끊임없이 생각이 났다는 거예요. ここの中でちょっと自分が触れれば救われるというこのことが何度も頭に浮かんできたということなんです。 그런데 왜 바로 행동으로 옮기지 でも 않았을까요? なぜすぐ行動に移さなかったんでしょうか。 율법에 자기 자신을 이런 혈류증 여인을 부정한 사람이라고 정죄하기 という 때문이죠. のは立法の中には自分のように長地の人は汚れたものだと罪に定められているからなんです。 그래서 누구를 이렇게 만져서도 안 되고요. ですから誰かに触れてもいけないんです 자신이 ね。 앉았던 자리나 손이 닿았던 그 모든 물건들은 다 부정하다라고 취급을 당해요. 自分が座った場所や、そして自分に触れられたすべてのものは汚れたものに扱われるからなんですね。 그러니까 이렇게 사람들이 모이는 교회도 갈 수 없고 예배도 드릴 수가 없었어요. ですからこのように人が集まっている教会や礼拝を捧げに人のところに行くことができなかったんです。 사회에서 철저하게 격리되고 죄인 취급을 받으면서 살아가고 있었죠. 社会では徹底的に隔離され罪人扱いを受けながら生きていたからなんです。 그러니 사람들이 많이 모이는 예수님께로 간다는 건 거의 불가능한 일이었어요. ですから人が大勢に集まっているイエス様のところに近づくということはありえないことでもありました。 근육 장애를 가지고 태어난 한 아이가 있었습니다. 筋肉障害を持って生まれた子供がいました。 이 장애는 이 근육이 점점점 굳어지면서 걸을 수가 없게 되고요. この病気は筋肉が徐々に硬直する病気のため歩けなくなるんですね。 그리고 나중에는 이 심장에 근육까지 굳어지면서 20살을 넘기기가 어려운 장애라고 해요. そして挙句は心臓の筋肉までが硬直し20歳を過ぎることが難しいそういった病気なんです。 이 장애 아이를 낳은 어머니는 이 불교 신자였는데요. この障害を負んだお母さんは仏教を信じる人でした。 이것이 바로 나의 업보다. 그러니까 전생에 내가 죄를 지어서 지금 내가 이렇게 벌을 받는 것이다라고 생각했어요. そのお母さんがこれは自分のカルマ前世の過ちの罰だと言っていつも子供に対してそう思ったんですね。 그래서 이 아이에게 굉장한 죄책감을 가지고 있었어요. それでこの子供に対して罪悪感を抱いていったんです。 그런데 어느 날 전도를 받고 교회를 다니면서 이 죄책감에서 해방되어집니다. しかしある日伝道を受けそれで教会に通いこの罪悪感から解放されたんです。 요한복음 9장 말씀 때문인데요. それはヨハネの福音書9章の言葉によるものでした。 제자들이 맹인을 가리키면서 예수님한테 이렇게 물어봐요. 弟子たちが盲人を指さしてイエス様にこのように聞くんですね。 맹인으로 태어난 이 사람이 누구의 죄 때문입니까? 자신의 죄입니까? 그 부모의 죄 때문입니까? 先生、この人が盲目で生まれたのは誰が罪を犯したからですか？この人ですか？両親ですか？と。 그러자 예수님께서 이 9장 3절에 이렇게 말씀하세요. するとイエス様は9章3節にこのように答えられます。 예수께서 대답하시되 이 사람이나 그 부모의 죄로 인하는 것이 아니라 그에게서 하나님이 하시는 일을 나타내고자 하심이라. イエスは答えられた。この人が罪を犯したのでもなく両親でもありません。この人に神の技が現れるためです。 내가 장애 아이를 낳은 것은 내 죄 때문이 아니구나. 障害児が生まれたのは私の罪のせいではないんだ。 하나님께서 이 아이를 통해서 하나님의 일을 나타내시기 위함이었구나. まさに神様がこの子供によって神ご自身の技が現れるためなんだ。 이 말씀이 묻어지면서 죄책감에서 완전히 해방되어져요. この御言葉が信じられるようになり罪悪感から完全に解放されるようになったんですね。 그 후로는 아무것도 할 수 없는 너무나도 불쌍한 그런 장애인이 아니라요. それから我が子は何にもできないかわいそうな障害者
ではなく、 하나님께서 이 아이를 위해서 큰 일을 하실 것이라는 믿음을 가지고 아이를 양육하기 시작해요. 神様がこの子供を通して偉大なることを成し遂げられるということを信じて子供を育てるようになります。 그리고 이 아이를 장애 학교가 아닌 일반 학교에 보냅니다. そして子供向けの、子供を障害向けの学校に行かせたんじゃなくて、普通の学校に通わせるんですね。 중고등학교는 물론 대학교, 대학원 그리고 더 나아가서 사회교육학 박사, 사회복지학 박사 학위까지 받게 돼요. そして中高校はもちろん大学校、大学院、社会福祉学博士校を受けられるように養育するんです。 이 박사 학위를 준비할 때는요, 이 몸이 건강한 사람도 참 공부를 많이 해야 되고 체력적으로 많이 힘이 들죠. 博士号取得の準備では普通の人でもたくさん勉強しなければいけないし、体にもとってもきついんですね。 그런데 이 중증 장애인이었기 때문에 체력이 너무 안 돼서 이 빈혈이 심해서 3일에 한 번씩은 피를 수혈을 받아야 했대요. しかしその子は重度の障害のために体力が維持できず、そして心血のめまいによって輸血を受けなければならなかったんですね。 그리고 그 근육이 점점 굳어지면서 몸이 이렇게 굽어지고 장기의 그 위치가 변형이 돼요. そして筋肉がだんだん硬くなり、体が徐々に前かがみになり、長期の位置が変形し始めたんです。 그러면서 갑자기 이 폐를 압박하면서 숨을 쉴 수 없는 아주 위급한 상황에 이르게 됩니다. その変形した長期によって肺が圧迫されて呼吸が困難になる状態まで至ったんです。 그때 이 어머니는 이렇게 기도했어요. その時お母さんはこのように祈りました。 하나님께서 이 아이를 통해서 하나님의 일을 나타내신다고 하셨잖아요. 神様はこの子供を通して神様の技が現れるようにするとおっしゃったではありませんか。 이 아이 지금까지 계속 공부만 한다고 아무 일도 아직 시작도 못했어요. 今まで勉強ばっかりしてて何にも知ってないんです。 지금 하나님께서 데려가시면 그건 하나님 손해입니다. 今この子が天に召されたら本当に神様それはあなたの損です。 그리고 이 아이는 못 깨어날 수도 있다라는 그 각서를 받고 이제 위치 그 수술을 받게 돼요. そしてこの子は目が覚めない可能性があるということを承知の上手術を受けることになりました。 그런데 물론 깨어났고요. 그 수술과 전혀 상관없는 그 빈혈까지도 완전히 치유가 も 됐어요. ちろん目を覚めることができ、そして心血までを完全に癒されたんです。 의사도 왜 빈혈이 치유됐는지 모른다면서 이것은 그냥 하나님이 하신 것이라고 믿을 수밖에 医者 없었죠. も心血まで癒されたこと、その理由は分かりません。いやこれは確かに神様の奇跡なんですねと言ったほどです。 그렇게 10여 년이란 시간을 걸쳐서 박사 학위를 받게 됩니다. そのような中で10年にわたって無事に博士号を受けることができました。 지금은 장애인 교육센터의 센터장으로 또 장애인식 개선을 하는 교육을 하면서 하나님의 일하심을 나타내며 살아가고 있어요. 今は障害者教育センターの所長を務めており、障害者への認識改善教育のために努めて神様の働きを行っています。 제대로 앉지도 서지도 움직이지도 못하는 아무것도 할 수 없는 장애인 같았는데요. 本当にろくに座ることも立つこともできない中度の障害者のように思ったんですが、 하나님께서 하시는 일을 나타내리라는 그 말씀이 믿음으로 다가오게 되었고요. 神様の技が現れる、それを信仰によって受け取ることができるようになったんですね。 그 믿음이 행동으로 옮겨지면서요. そしてそのような信仰がまさに行動に移すようになり、 이 말씀대로 이 자녀도 하나님의 나타내심을 나타내는 그 삶이 완전히 변화되는 삶으로 そして 증거되었습니다. 御言葉通りに神様の技がその人を通して現れる、それが完全に現れる、そのような信仰を成し遂げることができたんです。 이 혈류병 여인도요. 자신의 몸 상태나 또 사회적인 시선, 사람들의 멸시 여러 가지를 생각해 보면요. この長地の女性も自分の体の状態、社会的なその眼差し、蔑視といろんな理由から考えますと、 예수님께로 도저히 나아갈 수 없는 イ 상황이었어요. エス様にとっても近づくことのできない状況でもありました。 그런데 내가 그의 옷자락에만 손을 대어도 치유를 받겠다
라는 생각이 계속해서 끊이질 않는 거예요. しかしあの方の衣にでも触れれば私は救われる、癒されるという思いがずっと浮かんでくるわけです。 그리고 그녀의 마음속에서 실제로 그 말씀이 믿어지며 믿음이 자라나기 시작해요. そしてその御言葉が本当に心から信じるようになり、信仰がどんどん成長していくんですね。 그러자 그 믿음의 언어가 행동으로 옮겨져요. そしてその信仰の言葉がやがて行動に移すことになります。 본문 27절을 보니까 예수의 소문을 듣고 무리 가운데 끼어 뒤로 와서 그의 옷에 손을 대니. 本文の27節、彼女はイエスのことを聞き、群衆と共にやってきて、後ろからイエスの衣に触れた。 성도 여러분, 이 성령님께서는요, 내가 생각하기에 안 될 것 같은 상황이나 또는 힘든 말씀을 주실 때가 있습니다. 聖霊様は本当に私が思うときに適そうもない言葉、本当に厳しそうなその言葉を語る時があります。 우리는 내 익숙함과 반대되는 또는 가능성이 없는 일에 도전하는 것을 주저하게 됩니다. 私たちは自分が慣れ親んだこと、また自分が可能性がないということに対してはためらいを覚える傾向があります。 나이가 들수록 더욱더 나에게 익숙함, 안전함 그것들을 찾아가는 것 같아요. 年を取れば取るほど自分に慣れ親んだこと、安心感をさらに求めていこうとするんですね。 그때 우리는 선택해야 합니다. その時に私たちは選ばなければいけないんです。 성령의 말씀을 믿고 나아갈 것인가? 聖霊の言葉を信じて、その握りしめて前に進むのか、 아니면 계속 비련의 주인공으로 그 상황에 나를 묶어둘 것인가? それとも刺激の主人公として自分をその状態に縛り続けていくか。 이 여인은 믿음으로 나아갔습니다. この女性は信仰を持って進んでいきました。 군중 속으로 나아가서 예수님의 옷자락을 잡는 그 행동을 취했어요. 君主の中に入っていてイエス様の衣に触るというそういう行動を示したんです。 그 행동이 예수님께는 믿음으로 닿았고 동시에 기적이 일어나요. その信仰がイエス様には信仰として届けられ、そして奇跡が起こることになりました。 29절을 보니까 이에 그의 혈루 근원이 곧 마름에 병이 나온 줄을 몸에 깨달으니라. 29節です。するとすぐに血の源が乾いて病気が癒されたことを体に感じた。 여인을 가장 괴롭게 하고 힘들게 했던 그 고질적인 문제가 해결되었습니다. この女性を一番苦しめたその慢性的な病、問題が解決できたわけです。 우리에게도 간절히 바라는 정말 그 고질적인 문제들이 다 있을 것이에요. 私たちも切実に解決できることを望む慢性的な問題が私たちにもあるでしょう。 그 문제 앞에 괴로워하고 노심초사하며 살아가는 것이 아니라 その問題のために苦しみ、悩み、不安、勝手ばっかりするのではなく、 성령이 주시는 말씀에 믿음으로 나아가게 되기를 소원합니다. 聖霊様が与える言葉を信じて、そして前に進むことを心からお願いいたします。 그 나의 믿음의 행함이 예수님께 믿음으로 다 문제 해결의 역사가 일어날 줄 믿습니다. 私の信仰のその行動がイエス様の信仰として届けられて問題が解決できることを信じましょう。 아멘. 자, 그런데요. 그 여인이 이제 건강한 삶으로 건강한 몸으로 행복하게 살았더라. 라고 말씀이 끝나지 않아요. しかしそれからこの女性は健康に幸せな生活をするようになったとこのように終わってはないんです。 자, 믿음의 언어인 행동을 통해서 하나님이 어떻게 역사하시는가? 信仰の言葉である行動によって神様はどのように働かれるのか。 두 번째로 온전한 회복의 역사입니다. 2番目としてその2番目は完全な回復の働きです。 예수님께서는 굳이 그 여인을 찾아 부르세요. イエス様はその癒されたその女性をあえて近づいて呼びます。 그리고 그녀의 입술로 직접 자신이 행한 일을 사람들 앞에서 간증하게 하시죠. そしてその女性にその口を通して自分がやったことを人々の前でいわゆる証をさせるんですね。 그리고 나서 예수님께서 그 여인에게 이렇게 말씀하세요. そしてその女性にイエス様はこのように言います。 마태복음 9장 22절을 보면 예수께서 돌이켜 그를 보시며 이르시되 딸아 안심하라 내 믿음이 너를 구원하였다 하시니 여자가 그 즉시 구원을 받으니라. 22節です。
イエスは振り向いて彼女を見て言われた。娘よ、しっかりしなさい。あなたの信仰があなたを救ったのです。するとその時から彼女は癒された。 가장 먼저 딸아라고 부르세요. 一番先に娘よと呼んだわけです。 이 복음서를 보면 예수님께서 많은 치유를 일으키셨지만 딸아라고 부르신 사람은 이 혈루병 여인뿐입니다. 福音書を見るとイエス様がたくさんの癒しを行いました。しかし娘よと呼んだのはこの長地の女性だけなんです。 그리고 나서 안심하라라고 말씀하세요. そしてしっかりしなさいと言いました。 이 안심하라는 말은요, 적어도 이 여인이 발병이 된 후로는 아마 한 번도 들어보지 못한 말씀이었을 것 し 같아요. っかりしなさいという言葉はこの女性が病気になってから一度も聞いたことのない言葉だと思います。 이 여인의 삶을요, 한번 상상해 보면요, この女性の人生を想像してみますと 너무나도 예배를 사모해서 정말 힘들게 어떻게 교회를 갔어요. 本当にとっても教会を慕って何とかして教会に行きました。 그런데 자신이 앉은 자리 그 주위에는 아무도 자기 주위에 앉으려고 하지 않아요. しかし自分が座っているその場所、その周りに人々が近寄って座ろうとしないんです。 예배를 마치고 점심 시간이 되었는데 아무도 자기와 같이 밥을 먹으려 하지 않는 것이죠. 出会いが終わって、食事の時間になりました。しかし誰もが自分と一緒に食事をしようとしません。 오히려 뒤에서 이렇게 다 들리게 수근거리는 거예요. むしろ本当後ろで聞こえるようにこのようにひそひそと言ってるんです。 여기가 어디라고 왔어? よくもここに来たもんね。 진짜 저 사람 양심도 없다. 良心なんていないわよ。 그녀는 이제 실망을 하면서 집에 돌아가는데 어떠다 사람이랑 살짝 몸이 부딪혔어요. それでがっかりして家に帰る道にたまたま少しある人に触れられた。 그러자 그 사람이 더러워. でその人がいきなり汚い、 너무 불결해. 不潔だよ。 그러면서 막 오만 인상을 찌푸리며 그녀한테 짜증을 내요. で顔をしかめながら、その人に怒りをあらわに出します。 성도 여러분, 내가 이런 취급을 그냥 단 하루만이라도 받아본다고 한번 생각해 보세요. こういう扱いを一日だけでも、私が扱われると思ってみてください。 그 상처는요, 육체적인 고통보다 마음속 깊이 새겨져 참 지워지지 않는 상처가 될 것 같아요. そのような記事は体の痛みよりも心に深く刻められる忘れられない傷となるはずです。 친구를 사귈 수도 결혼을 할 수도 부모님과 함께 살아갈 수도 없습니다. 友達を作ることも結婚することも、両親でさえ一緒に暮らすのは大変だったに違いありません。 이렇게 12년 넘게 비천하고 비관적으로 살아올 수밖에 없는 그녀였어요. このように12年間惨めで悲観的な思いを持って生きるしかない女性だったんです。 그런 여인을 향해 딸아 안심하라. こういう女性に対してイエス様は娘よしっかりしなさい。 내 딸아 이제 더 이상 사람 눈치 보며 숨지 않아도 된다. 娘よもう人目を意識せずに隠れなくてもいいんです。 겁먹지 않아도 돼. 怖がらなくていいんです。 두려워하지 않아도 된다. 恐れなくていいんです。 너의 믿음이 너를 치유한 것이야. あなたの信仰があなたを癒したのです。 그리고 이제는 내 삶을 완전히 변화시킬 나와의 관계가 시작되었다. そしてあなたの人生が完全に変わる、そのような私との関係が始まっています。 그것이 바로 믿음이다. それはまさに、あなたの信仰によることなんです。 그렇습니다. そうなんです。 믿음은 단순히 문제 해결을 뛰어넘어서 더 깊이 하나님의 관계가 맺어지는 것이에요. 皆さん、信仰は単に問題解決を超えて神様との深い関係が始まることにつながるんです。 그로 인해서 정말 온전한 회복의 역사가 일어나게 되는 것입니다. そのことによって完全な回復の働きが起こることになるんです。 사랑하는 성도 여러분, 愛する皆さん、 우리도 꼭 해결돼야 되는 삶의 문제 또 육신의 문제가 있습니다. 私たちも必ず解決していただくべき人生の問題、体の問題があります。 그리고 다 말로 하지 못할 마음의 상처들을 다 가지고 있어요. また言葉では表せない心の傷をみんな持っているんです。
더 이상 내 자신을 그 상황에 묶어두지 마시기 こ 바랍니다. れ以上自分自身をそのような状況状態に縛り付けておかないでください。 이제 믿음을 가지고 나아가시길 바랍니다. 信仰の言葉である行動を示していこうじゃありませんか。 믿음의 언어인 행동으로 나아가는 것입니다. 信仰の言葉である行動を示していくことなんです。 나의 익숙함과 반대되는 크고 작은 삶의 미션들, 私が慣れ親んだことと真逆のそういった対象のミッションがあります。 그리고 도저히 나는 할 수 없을 것 같다고 생각되는 하나님의 말씀, また私はとても適所もないと思う神様からの御言葉があります。 그리고 내 안에서 성령께서 계속 푸시하시는 그런 어떤 행함이 분명히 있을 것이에요. そして聖様がずっと私を促し続けるある行いを促すそのようなものがあるでしょう。 그것을 행하십시오. それを行動に移すことなんです。 그 행함이 바로 예수님께 믿음의 언어로 다 하나님의 역사가 일어나기 その 때문입니다. 行動がイエス様に届く信仰の言葉となるからなんです。 우리는 믿음의 언어인 행동, 그 순종을 통해서요. 私たちは信仰の言葉である行動、その従順を通して 내 삶의 문제가 해결받고 私たちの人生の問題が解決でき、 내 안에 온전한 회복의 역사로 私の内から完全なる回復の働きが 예수님 안에서 더 깊은 교제로 참 기쁨 안에서만 살아가는 우리 모두가 되기를 소원합니다. 解決され、イエス様と共に喜ぶ中で深い関係の中で喜んでいくことをイエス様の皆によってお願いいたします。 이 시간 말씀을 생각하며 함께 기도하길 원합니다. 今日のメッセージを思い返し一緒に祈りたいと思います。 주의 말씀을 받았지만 망설이고 주저하며 망설였던 것을 회개합니다. 神様からの御言葉を受け取っていますが、ためらいを覚えていたことを許してください。 이젠 믿음의 언어인 행함으로 나아가겠습니다. これからは信仰の言葉である行動を持って実践します。 문제 해결을 역사하여 주시옵소서. 問題が解決できるように主を働いてください。 온전한 회복을 주시옵소서. 完全なる回復を与えてください。 이 시간 주의 이름을 3번 부르고 기도하며 この 나아가시겠습니다. ように主の名前を3回呼んで祈っていきましょう。主よ、主よ、主よ。 하나님께서 주신 말씀, 하나님 성령께서 내 안에 계속해서 푸시하시는 그 어떤 행함이 나와의 익숙함과는 반대되는 작은 미션들이 내 삶 속에 있습니다. 분명히 하나님께서 말씀하시고 하나님께서 행하라 하셨는데 하나님께서 내가 주저하고 행하시고 있는 모습들이 있습니다. 내 마음을 주저하며 두려워하며 내 생각을
주시옵소서. 믿음으로 역사하여 주시옵소서. 행함을 통해서 하나님의 믿음으로 도착해서 하나님이 원하시는 기적과 치유로 온전한 회복으로 하나님의 일하심을 나타내며 하나님의 역사가 일어날 수 있도록 주님 인도하여 주시옵소서. 주님 붙잡아 주시옵소서. 믿음의 여러를 행동하여 말씀하셨습니다. 내 믿음의 행동을 가지고 주님 앞에 나아갈 때 하나님께서 반드시 그 믿음대로 역사하십니다. 반드시 하나님의 믿음대로 역사하십니다. 나의 문제가 하나님 믿음대로 해결되어지고 나의 가정도 나의 아픔도 주님께서 치유하십니다. 너의 믿음이 너를 치유한 것이다. 그리고 이제 내 삶을 완전히 변화시켜 나와의 관계가 시작되었다. 그것이 바로 믿음이라고 말씀하셨습니다. 주님 믿음으로 살게 하여 주옵소서. 믿음은 나중에 문제 해결은 뛰어나고 하나님과 영원한 관계가 시작되는 것입니다. 그로 인해 온전한 회복의 역사가 일어나는 것입니다. 주님 이 시간 주님께로 나아갑니다. 믿음으로 나아갑니다. 믿음으로 행합니다. 주님 이 시간 역사하여 주시옵소서. 기적을 베풀어 주시옵소서. 회복을 베풀어 주시옵소서. 주님께 간절히 매달리며 기도함으로 나아가니 주님 역사하여 주시옵소서. 문제 해결의 역사를 이끌어 주시옵소서. 온전한 마음의 치유가 회복이 일어나게 하여 주시옵소서. 주님과 더 깊은 관계로 나아가게 하여 주시옵소서. 주님과 더 깊은 관계 안에서 주님이 기뻐하시는 자의 모습으로 참 기쁨 안으로만 살아갈 수 있도록 주님 인도하여 주시옵소서. 주님 역사하여 주시옵소서. 주님 나의 행동이 주님께 믿음의 언어로 도착되어지기를 원합니다. 나의 행함이 주님께 믿음의 언어로 받아들여지고
日が厳しくて一日が苦しくて人生が辛くて私はただ主だけに頼っています一日が怖いからついていき辛いから我が力心尽くし私はただ主だけに頼っています一日の恵みにより苦しみ痛みが祈りとなり表すように神様の愛救い主の愛よ一日の恵みにより苦難と試練が祝福となり永の愛を心に留めて生きられますように一日の恵みにより苦しみ痛みが祈りとなり表すように神様の愛救い主の愛を一日の恵みにより苦難と試練が祝福となり永遠の愛を心に留めて生きられますように立ち上がり主を立ち上がり主を見上げてゆく過去の記事に負けはしない捧げます主よ礼拝をあなたに今へに進みゆく信仰により進みます立ち上がり立ち上がり主を見上げてゆく過去の傷に負けはしない捧げます主よ礼拝をあなたにもう一度信仰と希望を持って主の御前に進みます立ち上がり主を立ち上がり主を見上げてゆく過去の傷に負けはしない捧げます主よ礼拝をあなたに今へに進みゆきハレルヤ信仰により主だけをあがめ進みます 우리 인생을 통해 하나님의 일을 나타내시는 주여 감사드립니다. 私たちの人生を通して神様の技を表してくださるから感謝します。
믿음으로 순종하며 행하는 자 되게 하시고 信仰によって従順し行動を起こすものになりますよ 또 그것을 통해 문제 해결과 회복의 역사를 경험케 하여 주시옵소서. そのことによって問題解決そして回復の働きが起きますように 그래서 오직 하나님께만 영광 돌리는 인생 되게 하여 주시옵소서. それでただ神様にだけ栄光を返す人生になりますように 감사드리며 예수님의 이름으로 기도드립니다. 感謝しイエス様の皆によってお祈りいたします 주니 스가르와 내니 나양리 왕하신 주직한 어디 못더니 미역으로 세라 오소레와 가와리테 나노리 전날이 나의 기와 가와리테 의타 떠나리는 의타의 뜻은 나일바 할렐루야 할렐루야 의타의 뜻은 나일바 오노요 너 답이지요 주와니 도야 사시그 와레 것 같다리 도보시키도 그네와 이다시 담아오니 의자의 뜻은 나일바 할렐루야 할렐루야 의자의 뜻은 나일바 오노요 너 답이지어니 의타의 뜻은 나일바 할렐루야 할렐루야 의타의 뜻은 나일바 오노요 너 답이지어 현장 예배에 참석하시는 분들은 감염 예방을 위해서 체온 체크를 반드시 해주시기 바랍니다. 聖殿での礼拝に参加する方は感染予防のために必ず体温チェックをお願いします 아가페 교회 부흥과 성장을 위해서 중보기도 부탁드립니다. アガペ教会のリバイバルと成長のためにもお祈りをお願いします 또 담임 목사님과 교회 모든 성도님들 그리고 교육자님들의 건강을 위해서 중보기도 부탁드립니다. 担任牧師先生や全生徒の方教育者の健康のためにもお祈りをお願いします 마지막으로 하나님을 의지하는 우리 교회는 기적이 일어나는 교회입니다. 最後に主に頼る我が教会は奇跡が起こる教会です 교회를 찾고 계신 분이 계시다면 아가페 교회로 오시기 바랍니다. 教会をお探しの方はアガペ教会にお越しください 할렐루야. アーメン 할렐루야. アーメン 오늘도 우리에게 은혜 주신 하나님께 감사드리고 今日も恵みをくださった神様に感謝を捧げます 또 예배 드릴 수 있게 하심에 감사를 ま 드립니다. た礼拝を捧げることができることを感謝します 우리가 오늘 행동하는 믿음에 대해서 우리가 함께 말씀을 나눴는데 今日は行動する信仰について分かち合いましたね 한 사람이
강물에 빠졌어요. ある人が川に流されます。 근데 물살이 세니까 수영을 해도 좀처럼 못 나오는 거예요. しかし水の流れが激しいので泳いでもなかなか出ることができません。 그때 마침 구조대원이 왔어요. その時にレスキュー隊が来たんですね。 그리고 밧줄을 던졌어요. それでその綱を投げました。 밧줄을 잡으세요. 綱を握りしめてください。 근데 이 물에 빠진 사람 한 1m 정도 앞에 이 밧줄이 있는 거예요. でその溺れていくその人の目の前1メートルぐらい離れたところにその綱がこう上げられたんですね。 빠진 사람이 이렇게 얘기를 하는 거예요. でその水に溺れてる人がこう言うんです。 저는 당신이 나를 구해줄 줄 믿습니다. いや私はあなたが絶対私を救い出してくれることを信じます。 그러니까 잡으세요. だからその綱を掴んでくださいよ。 저는 정말 당신이 구해줄 줄 믿습니다. 本当にあなたが私のことを救い出してくださることを信じます。 잡으라니까. だから捕まってくださいよ。 저는 정말 믿어요. いや本当に信じます。 저는 의심하지 않아요. 私疑いません。 나를 구해줄 줄 믿어요. 私を助けてくれることを信じて 그 ます。 밧줄을 잡으라고요. だからその綱を握りしめてください。 이 사람은 어떻게 됐을까요? でその人どうなったと思いますか？ 저는 믿습니다. 私信じてます。 믿습니다. 信じてます。 그러면서 떠내려갔대요. それから水に流れに流されてしまったということなんです。 여러분 그래서 이런 말이 있죠. ですから皆さんこういう言葉があります。 믿음은 信仰は 고백으로 시작하고 告白から始まり 행동으로 완성한다. 行動によって完結できる。 야고보서에서 그래서 말씀하십니다. ヤコブの手紙の中にもだからこういうような言葉があります。 행함이 없는 믿음은 죽은 믿음이다. 行いの伴わない信仰は死んだ信仰である。 우리가 오늘 혈루병 여인에 대해서 우리가 함께 나눴는데 今この長地の女性について分かち合いましたね。 사실 율법으로 정해놓은 것은 성병에 대한 경고의 말씀이에요. 実は立法によって定まったのは性病による警告だったんです 근데 이 ね。 사람은 혈루병이거든요. しかしこの女性は長地だったんですね。 율법에는 해당되는 것이 아닌데 本当は立法には当たらない病気だったんです。 사람들이 자기를 볼 때는 율법에서 벗어난 자, 율법에서 이 사람은 부정한 사람을 되어버린 거죠. しかし人々の目から見るとその中地の女性は立法に反するそのような汚れた女性になっているんですね。 예수님만 내가 붙잡으면 내가 정말 나을 것 같은데 イエス様の衣に触れば私はきっと癒される。 수많은 이런 생각을 했어요. もう何度もこう思っていたんですね。 하지만 이 여인의 스바라시한 것은 この女性の本当に素晴らしいところは 생각에서 끝내지 않고 ただそれ思っているだけではなく 행동으로 옮겼다는 なんと行動に移したということなんです。 예수님은 그 행동으로 옮긴 그것이 믿음이다라고 イエス 말씀을 様はその 하시고 行動に移したそれが信仰であるとおっしゃったんです。 그 믿음이 너를 구원했다고 あな 말씀하셨어요. たの信仰があなたを癒したのですとおっしゃったんですね。 여러분 우리들 인생을 살아가면서요. 皆さん私たちがこの人生を生きるにあたって 이게 맞나 여기가 맞나 갈등될 때도 있고 これが正しいのかあれが正しいのか葛藤を覚える時があります。 뭘 해야 될 때 망설임이 있을 수도 있어요. 何かする時にはためらいを覚える時があります。 두려움이 있을 수 있어요. 恐れがあり得るんですね。 그래서 머리로는 많은 생각을 だから 하는데 頭の中ではいろんなことを思い巡らすんです。 정작 행동으로 옮기는 사람은 많지 않다. しかしじゃあその思いを行動に移す人はそれほど多くはないんです。 우리는 붙잡는 믿음으로 私たちは握りしめる掴む信仰 생각만이 아니라 考えているだけではなく 머리로 알고 있는 지식만이 아니라 頭で知っている知識だけではなく 행동하는 믿음을 가질 수 있기를 주님의 이름으로 축원합니다. 行動を起こす信仰を持つことをイエス様の皆によって祝福します。 그러려면은 そのためには 얼굴부터 달라야 된다 그랬죠. 顔が変わらなければなりません。 눈부터 달라져야 돼. 目が変わらなければなりません。 아멘 선포부터 달라져야 돼. アーメンの宣言が変わらなければなりません。 지금 여러분들을 보면요. 今皆さんのことを見ますと 에스겔서의 말씀이 생각납니다. エゼキエル書に出ているあるものが浮かんできます。 골짜기에 널브러져 있는 마른 뼈들 있잖아요. 谷の中に干からびた骨 왜 뒤로 다 널브러져 있는 거예요? なんで皆さんこうに干からびた骨のようにだらんとしてるんですか。もっと背中が 널브러 있지 마. 皆さん背中から背中を離してください。 널브러져 있는 거는 여러분들 집에 가서 널브러져 있어요. 干からびたたるんでる姿は家でそういうようにやってください。 예배 드릴 때는요. 礼拝堂で礼拝の捧げる時には 믿음의 얼굴을 하고 信仰の顔をしましょう。 믿음의 눈을 信 하고 仰の目をしましょう。 믿음의 아멘 선포가 信 있어요. 仰のアーメン宣言が必要なんです。
그래서 우리 연초에 우리에게 올해 주신 우리에게 주신 말씀이 뭐예요? ですから年始めに私たちに与えられた言葉が何ですか？ 이거 무슨 인테리어로 걸어놓은 거 아니에요, これ皆 여러분. さん飾りじゃないんですよ。ただの飾りじゃありません。 항상 성전에서 예배드리고 기도할 때 いつも皆さん聖殿で礼拝する時にも祈り 한 時にも 번이라도 보면서 皆さんそれを一度も読んで 올해 우리에게 주신 하나님의 말씀을 기억하고 기억하게 하기 위해서 今年私たちに与えられた御言葉を思い起こし思い起こすためなんです。 아낌없이 힘써 더 풍성히 惜しむことなく力を尽くしより豊かに 이게 우리 1년의 모습이 된다고. これが私たち1年にこのような姿を持たなければなりませ 그럴 ん。 때 1년 뒤에 우리에게 거둘 것들이 정해지고 받을 수 있는 그 열매들이 있단 말이에요. そうすれば1年後に私たちが刈り取るべき実があるということなんです。 아낌없이 알지. 皆さん惜しむことなくそれをもう分 힘써 かって 행동해야 る 되는 거 もう 알지. 力尽くしてそれをもう分かってる 더 풍성히 해야 되는 거 알지. 豊かにもちろん分かってます。 알기만 하고 행동이 없으면 分かってるだけで行動がなければ 거둘 열매가 없는 거예요. 刈り取る実がないんです。 긴장하시고 皆さん緊張しましょ 정신 바짝 차리고 신앙생활을 하십시다. う。今日しっかり持って死後生活をしようじゃありませんか。 따라하시겠습니다. 皆さん一緒に言いましょ 아낌없이 힘써 더 풍성히 시작. う。じゃあ日本語で言いましょう。せーの。惜しむことなく力を尽くしより豊かに。 정말 너무 마른 뼈들이다 진짜. 本当にしっかりびった骨のようです皆さん。 다시 합니다. もう一度やり直しです。 제대로 한 사람은 주십사님밖에 없어요. に正しくした人は17さんしかいないんです。 똥줄이 타거든요. 今本当に大変な状況にいるんですから 여러분들은 ね。 너무 평안해서 그런 거예요. 皆さんが本当に楽に今暮らしてるんですよ。 똥줄이 타는 사람들은 아멘 선포가 달라요. 本当に今のもう状況が大変な人たちはアーメンと言えないんです。 선포 아멘 이 선포가 다르다고. 宣言が違うんですよ。 근데 중요한 거는 그 믿음 때문에 일이 일어나는 거예요. 大事なのはそのような信仰によってことが起きるんです。 다들 똥줄이 타면서 みんな本当は大変な状況の中にいるんですけれ 지가 ども 타는 줄도 몰라 이제는. 自分が大変な状況の中にいることを気づかずにいる人がいるんです。 다시 크게 합니다. じゃあもう一度大きな声で言いましょうね。 아낌없이 힘써 더 풍성히 시작. じゃあ日本語で言いましょう。せーの。惜しむことなく力尽くしより豊かに。 아 일본어 좀 마음에 들어. 日本語は気に入ってます。 드르르 サラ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 出るんですね。 오시모토 시작하시겠어요. 시작. 아까처럼 오시무 것도 낳고 치카라 스크시 요리 유치까지 안 돼 이러면 こういう上司ではダメなんですよ。 이 정도입니다. このぐらいにしなけれ 그래서 ば。 말씀드렸죠. 드르륵 サラサラ出るようにしてくださいね。 오시모토 치카라 스크시 요리 유치까지 세로. 오시 왜 뭐라고? はいはいいいですね。その上司。 뭐라고? 후다닥이요? だからララララっていう感じだったんですが。 다시 박자 もう 맞춰서 一度せーの。 잘 들으세요. 어이. このテンポで 자, す。このテンポですよ。 자, 잠깐만요. 오시모 시작. 요리스까지 세로. 惜しむことなく力尽くしより豊かに。 뭐 방울사님 해봐. じゃあもう一度いきます。せーの。惜しむことなく力を尽くしより豊かに。 액센트를 처음에 첫 음절이 쭉 주세요. あ、そうじゃない。 오시모 뒤에 건 안 들려야 돼. 오시모 것도 낳고 하려고. 오시모 알았어? 惜しむことなく力を尽くしより豊かに。 다시 시작. 보고 있어요. 惜しむことなく力強しより豊かに。 자, 다시 한 번입니다. もう一度しましょ 왜냐 왜 이렇게 하는 줄 아세요? う。なぜここまでするか分かりますか。 널브러져 있는 마른 뼈들이 光びている骨が 인대가 생기고 そこに数字ができ 근육이 생기고 そして筋肉もでき 피부가 肌が覆われ 살이 생겨야 되게 돼요. そしてそのようにも戻るためなんです。 자, 준비 운동으로 아멘 3번 하겠습니다. じゃあ準備運動としてアーメン3回一応叫んでみましょう。 세노 の 아낌없이 힘써 덮으니 세어
아멘. アーメン 아낌없이 주님을 위해서 皆 행동하십시오. さん惜しむことなく主のために行動を起こしましょ 힘써 행동하십시오. う。力を尽くして行動を起こしましょ 더 풍성히 행동하십시오. う。もうより豊かに行動に表しましょう。 이렇게 하라고 주님이 말씀하셨기 때문에 こうしなさいと主がおっしゃったので、 믿음으로 행동으로 옮겼을 때 信仰によって行動に移した時に 그 뒤에는 분명히 우리에게 준비된 주님 주신 열매가 있을 줄 확신합니다. その後には主が私たちのために備えておられるその実がもう与えられることをもう確かに信じてます。 아까 물에 빠진 그 사람이 저는 저를 구해줄 줄 믿습니다. 입으로만 하는 것이 아니라 さっき川に溺れてる人が私を助けてくださることを信じますと口先だけでするんじゃなく、 그 마음으로 몸을 움직여서 밧줄을 잡는 本当にその心があるならば体を動かしてその綱を握りしめなきゃいけないんですね。 붙잡는 믿음, 握りしめる信仰、 붙잡는 행동. 握りしめる行動、 주님 앞에서 그런 모습이 우리들의 모습이 되어야 될 줄 믿습니다. 主の目ではこのような行動を取らなければならないことを信じましょ 그런 저와 여러분 될 수 있기를 주님의 이름으로 축원합니다. う。こういう私と皆さんになることを主の皆によって祝福します。 기도하시겠습니다. お祈りいたします。 거룩하시고 전능하신 하나님 아버지, 聖なる全能なる神様、 주님 앞에 믿음의 예물 올렸습니다. 主の御前に信仰の捧げ物を捧げました。 주님 기뻐 받아 주시옵시고 喜んで受け取ってください。 우리들의 이 믿음의 예물이 私たちのこの信仰の捧げ物が 거룩한 예물이 되게 하셨습니다. 聖なるものになることができますように、 주님 받으시기에 합당한 예물 되고 主に受け取られるにふさわしい捧げ物 우리에겐 30배, 60배, 100배 열매로 허락되어지는 となって私たちに30倍、60倍、100倍の実が与えられますように、 축복의 씨앗들이 되게 하옵소서. 祝福の種になることができますように、 주님께서 축복하실 그 모든 것들을 다 받는 主が祝福してくださるそれを全部私たちが受け取ることができますように、 믿음의 그릇들을 만드는 저와 우리 모두가 될 수 있도록 도와주시고 そのために信仰の器を大きくしていくことができるように主が助けてください。 우리가 아프고 피하고 도망갈지라도 私たちが本当に痛くてもう握るようなことがあったとして 주님 も、 우리를 붙잡으셔서 主が私たちを捉えてください。 우리의 그릇들을 넓히시고 私たちのここの器を広げてください。 넓어진 그릇 위에 広げられたその器の上に 주님의 거룩하고 主の聖なる 주님이 계획하신 열매들을 부어 주시옵소서. ものを与え、主が計画しておられるその実を与えてください。 감사드리며 우리 주 예수 그리스도 이름으로 축복하고 축복하며 기도드리옵나이다. 感謝し、主イエスキリストの皆によって祝福しお祈りいたします。 지금은 우리 구주 예수 그리스도의 무한하신 은혜와 今は救い主イエスキリストの無限なる恵み、 크신 하나님의 大 사랑과 いなる神様の子愛、 보혜사 성령님의 도우심과 인도하심과 교제 교통하심, 助け主聖霊様の導き、助け交わりが 주일 일부 예배를 드리고 돌아가는 모든 사랑하는 성도님들 한 분 한 분 머리머리 手 위에 術一部礼愛を捧げて帰られる愛する一人一人の上に、 그 믿음의 가정들 위에 その信仰の家庭の上に、 하시는 일들 위에 すべての営みの上に、 건강 위에 健康の上に、 학업 위에 学業の上に、 지금부터 영원토록 함께 하실 주여다. これから常しえまでも共にありますように。 아멘.ハレルヤ、すべての栄光を神様に返します。